一、二、三。 麼个麼个，長長个耳公係麼个？長長个鼻公係麼个？長長个頸根係麼个？麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？麼个麼个麼个，盡好搞事係麼个？生事啪啪啪，生事滴滴答。麼个麼个麼个，盡好跳舞係麼个？請問世界上盡好唱歌个係麼个？麼个麼个？ 大家好，我是阿弟牯。 大家好，𠊎係阿群妹。 還有我，我是細牯仔。 歡迎大家來到麼个麼个。細牯仔，現在在錄影呢，那麼多小朋友，怎麼可以在錄影的時候吃東西啊？ 對呀。 因為我肚子餓了嘛。 哎， 不可以，不可以， 不可以，肚子餓也不能吃啊，對不對？ 對。 哦，原來是玉米，係包粟哦。 哎呀，這個錄影不可以吃東西，所以細牯仔盡好食包粟，那阿弟牯也盡好食包粟。那小朋友跟芹菜姐姐說，喜歡吃什麼芹菜？ 竹筍。 竹筍哦，竹筍。 你盡好食麼个青菜啊？ 白菜。 白菜，白菜哦。 哇，白菜呢？那你跟芹菜姐姐說，你盡好食麼个青菜？ 高麗菜、 高麗菜、地瓜葉，哇， 哇，好多哦。 這麼多。 原來小朋友，你們喜歡吃那麼多種類的青菜哦。那你們知不知道芹菜姐姐喜歡吃什麼青菜？ 好棒哦！我是芹菜姐姐，我當然喜歡吃芹菜啊。那來猜猜看，她喜歡吃什麼？ 竹筍、玉米。 雖然我不是蘿蔔仔哥哥，但是我喜歡吃蘿蔔仔。 哦。 阿弟牯，蘿蔔仔係麼个啊？ 蘿蔔仔就是蘿蔔。蘿蔔。 青菜對我們的身體都當好，所以大家要多吃青菜哦。那我們現在就要來唱吃青菜就會長大的《我要長大》這首歌。 那我們一起站起來，準備唱歌吧！耶！準備唱歌嘍！ 好，對這有精神。 哎喲，一個一個澆水哦， 哇，澆水哦。幫我澆水，幫我澆水。 澆水，哎喲，準備唱歌嘍！ 大呀大，頭皮也會大，大呀大，食水也會大。 用你个手輕輕摸等啊，用溫柔个笑容看等啊。 打肩膀哦！ 大呀大呀大，看𠊎緊緊个大，日頭空氣水流來。 打肩膀！ 大呀大呀大，看𠊎緊緊个大，同𠊎做伴緊緊个大。 大呀大呀大，看𠊎緊緊个大，日頭空氣水流來。 大呀大呀大，看𠊎緊緊个大，同𠊎做伴緊緊个大。 再轉一圈。 再轉一圈。 耶！ 耶！澆水嘍，澆水嘍，長大哦。麼个彎彎彎，荷蘭豆彎彎，做夢你無？麼个長長長，蘆筍長長，做鼻公。甜椒對舌切開，做耳公。飽滿个面過來，係馬鈴薯，笑眯眯个嘴。係紅蘿蔔，了呢目珠係tomato，還有幾條呢青花菜，好食青菜麵，恁靚哦！ 又到了紅薯糕个時間囉！ 阿弟牯，𠊎問你哦，你啊去到百貨公司啊，有看到該條建本櫥底肚啊，有當多當靚个食物模型無啊？ 當然有啊，𠊎該兜模型都當靚呢，做个像真个樣仔哦。 係啊，當優秀，𠊎等今晡日就愛來做像真个樣个食物模型盤哦。 哦，該定著當好搞，遽遽來去準備材料囉！今晡日節目底肚啊，來兩個小廚師哦。 哦，佢兜係大來賓哦。悠悠師傅，你知不知道我們今天要做什麼？ 知道。 知道，那你跟大家說，我們今天要做什麼？我們要做的是食物的模型，對不對？ 對。 對，那你對自己待會要做東西有沒有信心？ 有。 有，嘿嘿。 細廚師看起來當有信心哦，愛做出靚靚个食物模型，定著愛先有一個靚靚个盤呢。續下來就係做自家合意个食物了。嘿，看起來小朋友都當中意食薯條哦。 薯條都畫好了，先放旁邊，先來做下一個東西係麼个呢？ 哦，𠊎兜淨需要這報紙同這錫箔紙、鋁箔紙就可以了。我們只要撕一小塊的報紙，其實我們應該半張，半張這樣子， 差不多。 我們直的撕好了。這樣子撕半張。 有點少，再撕一半。 揉成一顆橢圓形的球。 把它揉成，揉，開始揉。 一樣是長條狀的鋁箔紙，我們要做炸蝦的皮。 哦，包起來，把報紙藏進去，哎，藏進去，好，然後把它揉揉。哇，我們的蝦子好大隻，還大條哦！這下講，哦，那個蝦子的尾巴就出來了。 哦，這下講啊，裹好擺醬以後，我們就要來沾粉囉。要沾這個紙絲，就像炸過的一樣，像烰過个共樣，像百貨公司那種放在外面給人家看的。好，把它甩一甩。 你抓著它的尾巴，然後悠悠大廚師拿下去炸囉！給大家看一下，還有個蝦公。 小朋友做个烰蝦公，看起來真經還好食啊！逐餐都愛圓圓，逐項都食，故所毋使講，乜定著愛有青菜。哇，這隻金黃色个包粟還靚哦，還有當營養个青花菜，小朋友做毋得揀食囉。 哦，你要吃 芥末。 哇，這綠色係芥末。你喜歡吃芥末，你想吃芥末是不是？好，那剪一小小段，一小小，小小，小小，好，剪。啊，好了，好了，好了，哦，我覺得太辣了啦，哎喲，我們換一個醬料好了。 繽紛吼，當靚。 恁靚。 哇。 耶，give me five！耶！各位小朋友，你們的食物，你們的模型盤也做好吂啊？做好吂？做好吂？做毋得，做毋得，做毋得，做毋得自家偷食哦。哇！ 彩虹巨人。頭擺，頭擺，地泥下生出來个東西，長開都係灰色个。青菜係灰色个，細蟲仔係灰色个，牛子乜係灰色个。唉，在這歸片仔灰灰个所在，有一戶人家，佢這兜係耕種人，就係細阿妹仔同厥媽媽兩子哀。毋過，這一駁仔，做媽媽儕發病咧。食著个東西啦。 毋過，厥媽媽全無嘴斗，麼个就食毋落。淨望等遠遠該片个山仔。細阿妹仔心肝想： 無定著，該搭仔會有吾媽媽想愛食个東西。 佢緊想緊準備愛出發去个。 到了。 細阿妹仔拿起三粒トマト，想講到路項就有好食。細阿妹仔離開屋下，半行半走。總算啊，去到山腳下。等等，請問有人在無啊？有人在無啊？ 這時節，佢好恬恬仔聽著一陣笑聲。細阿妹仔當想愛知仰會有笑聲，就撲到門項个鎖匙孔項看出去。啊哦！啊，原來啊，係歸大堆仔个青菜啦！哈，當像同菜園肚項種个該兜青菜無共樣呢。 包粟、白菜、紅蘿蔔、蕹菜，麼个？吊菜仔、トマト。トマト，トマト呢？仰會無トマト呢？ 細阿妹仔跈等想著 𠊎有，𠊎有トマト，𠊎有トマト，𠊎有。 係麼人啊？ 你好。 你有トマト哦？該借𠊎用好無呢？ 哦，等等。啊！ 就在這時節，神奇个事情發生了。這係細阿妹仔啊，頭一擺看著恁多色。細阿妹仔啊，看等這恁高大个人，同トマト放到鑊仔肚項，續等又嘰哩咕嚕，毋知在該釀麼个。再過來啊，鑊仔肚項个水乜變到無共樣呢。 哇！ 巨人同大鑊仔擐起來，同公窗打開來。唰唰唰，天頂高毋知仰會有一座橋仔。 哇！ 天弓！ 還希望吾媽媽乜看得著。 無問題。 巨人啊，擐等一桶大馬桶，像天弓恁多色个油漆，同細阿妹仔共下轉屋下。歸路仔項，佢盡命牯使漆，東西做盡都無共樣呢。屋下个菜園乜加當華麗仔，毋係麼个都壞壞囉。細阿妹仔對菜園肚項摘轉當多當多各種色个青菜，煮青菜湯分厥媽媽食。食了青菜湯，厥媽媽个面色啊，加幾靚幾好看呢。大家共下來停動啊咧！現在我們要跳什麼？ 麼个麼个？麼个麼个，長長个耳公係麼个？長長个鼻公係麼个？長長个頸根係麼个？麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？麼个麼个麼个，盡好噭仔係麼个？生事拚拚拚，生事滴滴答。麼个麼个麼个，盡好跳舞係麼个？請問世界項盡好唱歌个係麼个？麼个麼个。麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？ 準備哦，想想想。 生事拚拚拚，生事滴滴答。麼个麼个麼个，盡好跳舞係麼个？請問世界項盡好唱歌个係麼个？麼个麼个麼个，盡好噭仔係麼个？生事拚拚拚，生事滴滴答。麼个麼个麼个，盡好跳舞係麼个？請問世界項盡好唱歌个係麼个？麼个麼个。 複習時間。 細姑仔，細姑仔， 寶叔哦，現在就是我們兩個的相處時光了。 哦，被我抓到了吼！你把我的包餿拿去吃哦！哦， 哎喲，分你發現了哦。哎喲，那麼我們兩個共下食好嗎？ 可是你要再放回來一些。 哦， 再放一點。 好啦。 再多一點。 好。好啦。細姑仔，啊你仰會恁好食包餿呢？ 因為包餿甜甜的啊，而且包餿是黃色的，跟我還有跟太陽一樣哦。 著，那你知不知道黃色的客家話仰仔講啊？ 不知道。 我教你，黃色的客家話就是黃色。 黃色。 對，黃色。 黃色。 還有一個顏色啊，它的客家話發音跟黃色跟黃色很像哦，就是紅色。 那紅色要怎麼說？ 聽好哦，紅色是紅色。 我聽不出來有什麼不一樣啊。 哎喲，你再聽一次，黃色是黃色。 黃色。 對，紅色是紅色，有沒有不一樣？哎喲，我再一次哦，黃色，黃色。 黃色，黃色。 對，這個OK。啊，紅色，紅色。 紅色，紅色。 對，你再說一次，再說一次。 黃色。 黃色，嗯。 紅色。 這是紅色。哦，細姑你好棒哦！ 哇，我學會了欸。 我拍到手好痛，所以玉米可以分我一點的哈。 不行，放下來。 奇怪耶。哎，哦，細姑仔，你小氣耶。 好了好了，要不然你講故事給我聽，那我包餿就分你一點點。 你講个哦。好，該這下遽遽來去聽故事囉。 頭擺頭擺，地泥下生出來个東西，總概都係灰色个。青菜係灰色个，細蟲仔係灰色个，牛子乜係灰色个。唉，在這歸片仔灰灰个所在，有一戶人家，佢這兜係耕種人，就係細阿妹仔同厥媽媽兩子哀。毋過，這一駁仔做媽媽儕發病咧。 媽媽，食兜仔東西啦！ 毋過，厥媽媽全無嘴斗，麼个就食毋落。淨望等遠遠該片个山仔。細阿妹仔心肝想： 無定著，該搭仔會有吾媽媽想愛食个東西。 佢緊想緊準備愛出發去个。 等等。 細阿妹仔拿起三粒tomato，想講到路項就有好食。細阿妹仔離開屋下，半行半走。總算啊，去到山腳下。等等，請問有人在無啊？有人在無啊？ 這時節，佢好恬恬仔聽著一陣笑聲。細阿妹仔當想愛知仰會有笑聲，就撲到門項个鎖匙孔項看出去。啊哦！啊，原來啊，係歸大堆仔个青菜啦！哈，當像同菜園肚項種个該兜青菜無共樣呢。 包粟、花菜、紅蘿蔔、蕹菜、麼个、吊菜仔、tomato。Tomato，tomato呢？仰會無tomato呢？ 細阿妹仔跈等想著 𠊎有，𠊎有tomato，𠊎有tomato，𠊎有。 係麼人啊？ 你好。 你有tomato哦？該借𠊎用好無呢？ 哦，等等，等等。啊！ 就在這時節，神奇个事情發生咧！這係細阿妹仔啊，頭一擺看著恁多色。細阿妹仔啊，看等這恁高大个人，同tomato放到鑊仔肚項，續等又嘰哩咕嚕，毋知在該釀麼个。再過來啊，鑊仔肚項个水乜變到無共樣咧。 哇！ 巨人同大鑊仔擐起來，同工廠打開來。唰唰唰，天頂高毋知仰會有一座橋仔。 哇！ 天弓！ 還希望吾媽媽乜看得著。 無問題。 巨人啊，擐等一桶大馬桶，像天弓恁多色个油漆，同細阿妹仔共下轉屋下。歸路仔項，佢盡命牯駛漆，東西做盡都無共樣咧。屋下个菜園乜加當華麗仔，毋係麼个都壞壞囉。細阿妹仔對菜園肚項摘轉當多當多各種色个青菜，煮青菜湯分厥媽媽食。食了青菜湯，厥媽媽个面色啊，加幾靚幾好看咧。呀大，頭皮也會大，大呀大，食水也會大。 停停停！ 啊？ 第一句我就聽不懂的欸。敨氣係麼个啊？ 啊，敨氣就會恁仔哦，像𠊎恁仔。啊！啊！恁仔。 啊，那我也會敨氣耶。 著，故所，敨氣就是呼吸的意思。那青菜乜會敨氣，乜愛食水。 食水。 食水毋知係麼个意思吼。食水就係像𠊎恁仔。啊，恁仔就係食滾水，𠊎在該食滾水。 那這個我也會哦。 啊。哇，細牯仔乜會食水哦。 青菜也會食水。 著，這下敨氣食水都學會了，該這下𠊎就繼續唱囉。用你个手輕輕摸等𠊎，用溫柔个笑容看等𠊎。大呀大呀大，看𠊎定定个大。 等一下，等一下。 啊？ 這邊我又聽不懂了。 哪裡？ 定定仔係麼个啊？ 啊，定定仔就是慢慢的，比如說學講客，愛定定仔學，正學得好，這樣才講得好，學得好哦。 定定仔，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  定定仔。 哎呀，弟牯！ 哎喲！哎喲！你剛剛喊𠊎定定仔，定定仔，定定仔，這下又喊𠊎遽遽遽遽遽遽，算來仰仔哪？ 好啦，好啦，好啦，該𠊎就遽遽定定仔來唱這條歌仔。大呀大，敨氣也會大，大呀大，食水也會大。 用你个手輕輕摸等𠊎，用溫柔个笑容看等𠊎。哈哈。 大呀大呀大，看𠊎定定个大，日頭空氣水摎𠊎。 大呀大呀大，看𠊎定定个大，同𠊎做伴定定个大。 大呀大呀大，看𠊎定定个大，日頭空氣水摎𠊎。 大呀大呀大，看𠊎定定个大，同𠊎做伴定定个大，同𠊎做伴定定个大，𠊎陪你大。 小朋友，你兜學會無？ 要跟我一樣大聲的唱哦！大呀大呀大呀！ 拜拜，再會。 麼个麼个，長長个耳公係麼个？長長个鼻公係麼个？長長个頸根係麼个？啊啊！麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？哎哎哎！麼个麼个麼个，真好噭仔係麼个？生死拚拚拚，生死滴滴答。麼个麼个麼个，真好跳舞係麼个？請問世界上真好唱歌个係麼个？麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？